আজিকার এ ভিডিওগো ক্লিক করে দেনার কা হাব্বিরে ধন্যবাদ। কলামন্দি ডিজিটাল আর্কাইভে মি হাব্বিরে স্বাগত জানাউরি। গেলগা 2 তারিখ রবিবারর দিনে আমার সমাজর পয়লা ডক্টরেট ডিগ্রিধারী শ্রদ্ধা ডক্টর কালীপ্রসাদ সিংহ গিরকর 13তম প্রয়াণ দিবস কেকুরানগর হেংরাবাড়ি স্থিত শ্রী শ্রী বিষ্ণু মন্দিরে অয়া গেলগা। কর্ম এহানর মুখপাতে গিরকর পালিত কন্যা দেবযানী আগভাগ নিয়া কুমেইহান হাজাসিলি, তারও গিথানকর লাহুলগ থাকাত। সমাজর বিভিন্ন বর্গর মানু, বিভিন্ন সংস্থার মানু গৌহাটির কোনে কাঞ্চলেত্ত আইয়া ফৌছিলাগা। যেহানর কা বুলিয়া প্রোগ্রাম এহান নিয়াম হবা ইয়া সুচারুরূপে অয়া গেলগা। বিভিন্ন বক্তাই তানুর অমূল্য বক্তব্য তুলিয়া ধরেছিলা। বিভিন্ন উঠিয়া আইতারা জেলেইশৌ, মুনিশৌ বারো কইনা ইমা ইন্দলে একইয়া গ্রুপ সং গাছিলা। পয়লা গ্রুপ সংহান খ্রিস্টান বস্তি নিঙলে গাছিলা। এবাকা কথা ইলগাতাই আমি ডক্টর কালীপ্রসাদর জয়ন্তী পাতানি মানে সমাজর বিভিন্ন দিক, বিশেষ করে সাহিত্য, সংস্কৃতি বারো দর্শন শাস্ত্রর গজে খানি আহান অইলেও আলোচনা করানি থক। পরবর্তীতে আমি এহানর প্রতি দৃষ্টি থইতাঙাই। গিরিগিথানি, এপেই আরাক মাতিল কথাহান অইলগাতাই যে এলাকাত গিয়া আমি নিয়হান করলাঙ্গা, যেমন প্রোগ্রাম এহান করলাঙ্গা। উহানার যেমন হেংরাবাড়ি এরিয়া উগর আমার নিঙল গিরিগিথানি বা ইমা ইন্দল বাক্কা পুলছিলা। কিন্তু আমি উপেইর যে মন্দিরর পদবীধারী বা অন্য কোনো বুজনরে আমি উহানাত আমি না দেহিয়া খানি আমি শঙ্কিত অইলাং, আর কিহানর কা নাহেসি বা কিহান অসে, উহান আমি ধরে নুয়ারলাং। তবু এহান অইলতাই কিহান গিরিগিথানি, তানু মন্দির উগত আমারে কাম এহান করানির সুযোগ দেসি। তানুর উপস্থিতি উহানাতে আমি আরাকউ থৌতালান পেইলাং অইস। তো এহান মোর মানে মনহান খানি আহান জাগেসে উহানলো মি দোস গিরিগিথানি মুঙে কথাহান তুলিয়া ধরুরিতা। কারণ আজি যে ডক্টর কালীপ্রসাদ সিংহ গিরকর যেহান 13তম প্রয়াণ দিবস যেহান পাতানি অর, এ ডক্টর কালীপ্রসাদ সিংহ গিরকগো সময় আহানাত হেংরাবাড়ি উহানাতে আসিলগো। মি যে লমইতেগা যেহান ভিডিও শৌ আহান, যেহান গিরকর সাক্ষাৎকার শৌ আহান তুলিয়া ধরেসু, উহানও হেংরাবাড়িতে মি করেসুহান। তো হেংরাবাড়ির এহানর গুরুত্বহান বহুত, কারণ এ হেংরাবাড়ি এরিয়াগতেই বহুত সংস্থার গঠন অসে। সংস্থার নাং নাও মাতুরি, কারণ এসাদে বিভিন্ন সংস্থা আর বিভিন্ন মানু যেতাই সমাজসেবী বা সমাজর প্রতি দরদি মানু সাদে জরম অসি, আসিলা বা কাম করিয়া গেসিলা, এবাকাও বর্তমানও আসি, নেয়সি আর নাগই। কিন্তু এহান কি জানে আমার যেহান কেকুরানগর শ্রী শ্রী বিষ্ণু মন্দির কমিটির গিরিগিথানি এহানর প্রতি খানি আহান দৃষ্টি থইলে আমি নিয়াম হারৌ অইতাঙাই। লমইতেগা আজি যে নেহান অইয়া গেলগা, 13তম প্রয়াণ দিবস গেলগা, এহানাত হাই গরমহান পরেসে, অর্থাৎ এহান মানে গৌহাটির এসাদে পরিবেশ আহান অসে যে এগদে এগদে কনস্ট্রাকশনর কাম চলেসে, যেমন শব্দ টব্দ, মানে সাউন্ড পলিউশন জবর অসে। অইয়া উতার হাদিত আমি কাম এহান, হবাই শক্তি আমি কাম এহান করিয়া গেলাঙ্গা। তবু আমি আশা থইয়ার যে ভবিষ্যতে কি জানি হাবি গিরিগিথানির সহায় সহযোগে এ নিয়তা প্রোগ্রাম এতা বা উৎসব এতা আমি আরাকউ হবা করে করতাঙাই। এহান মাতিয়া মি মোর বক্তব্য আল্লই করলু। তারও গিরিগিথানি তাপথাইয়া খানি প্রোগ্রাম এ চা দিক। ধন্যবাদ গিরিগিথানিরে। বিপজিতি হরতু মে পাপং, বিপজিতি নমোস্তুতে। ধ্রুবং করোতি কল্যাণং আর্যানাং হিতসম্পদাম্। শত্রুবুদ্ধিবিনাশায় নমস্তে ওম্ নমো। বইগা, বইগা। প্রদীপ আইলেতা, প্রদীপ আইলেতা। আসলে প্রেসিডেন্টর বক্তব্য থাইতে যে হাবি শেষে দেয়, কিন্তু এবাকা খানি বুঝানি লাগে আরো বুঝে দিতা। কিতালো বুঝতে পয়লা আমি বাসে আসি যাই, আমার গ্রুপ সং আহান অইতই, পয়লা তাদের জানি। আর কি হইল এলা নগর, কি হইল এলা? এহান বৃদ্ধাশ্রম ছাড়া। বৃদ্ধাশ্রম যেহান নাকি গ্র্যাজুয়েশন দিল, ওটা মানিতা নাগই। নিশ্চয় ভগবানে তারে জ্ঞানের ভান্ডার এগুলো আমার সমাজর মাঝে ইয়া করে রাখেছে ভগবানে। গতিকে তা আমার সমাজর উদাহরণ। তা আমার সমাজর উদাহরণ। আর দিল্লিখানি তার মতো এই যে জ্ঞানী, গুণী। বারো আলাদা প্রভাব। ধন্যবাদ। এবাকা গ্রুপ সং আহান আরম্ভ অইতই। তো মুই মাইক্রোফোনগো সভাপতি গিথানকর পরাং দৌরি। বন্ধ করে, বন্ধ করে, বন্ধ করে। অনা, এহান খুব ডাঙর সে জিনিসহান গিরিগিথানি। উহানলো কালীপ্রসাদ গিরকে এলাহান দেসিলতা, বুলুরি মি মানু বিসারেয়া। মানু তা আমি গজে আসি নাই। তা কিয়া বুলের তা, কারে বিসারিয়া বুলের তা? প্রকৃত মানু তা বিসারিয়া বুলেরতা গিরিগিথানি। তা নিজেও সাদে প্রকৃত মানু আগো পারেসিল হান্তে, তা এসাদে মানু তা বিসারিয়া বুলে পারেসিল তা। আজি যে আমি হাবি এপেইত যে পুলইয়া, আমার যে গিরকরে যে নিংসিং অইয়া, ওর উদ্দেশ্যহান আমার তা থানা লাগতই গিরিগিথানি। উদ্দেশ্যহানতে কিসাদে বুললেতে, এরে যে আজি কালীপ্রসাদ গিরক বিশিষ্ট শিক্ষাবিদ বুলেসিতা। শিক্ষাবিদ উহান কিহান গিরিগিথানি? মোর হুকাং বুদ্ধিহানলো গিরিগিথানিরে আকখুরু বাতানি মনে অইতে। শিক্ষাহান কিহান? শিক্ষিতগো কুংগো? এহানর মাঝে গীতিস্বামী গোকুলানন্দ গিরকে কথাহান মাতেছিল। শাস্ত্রর মাঝে ইয়া করিলতা না করিলতাও আছে। শাস্ত্রর মাঝে ইয়া করিলতা না করিলতাও আছে। শিক্ষিতগই খেইতইতা কাঙালর সাদে বাসে বাসে। গিরিগিথানি, হাব্বিও না পেলেও খানি নুয়া প্রজন্ম দ্বারা আরাকউ মি কথা এক্সপ্লেন, মি ব্যাখ্যা করি। কাঙাগো উতারাগো, কাঙাগো রাজহংস। কাঙাগই সেরকম গলাসাহান দিয়াইলে, সর্বপুরিয়া, সর্বপুরিতে পিয়া, পানি উসিতে তলে ধার গলা পুরো। কতিহান ডাঙর আছে জিনিস, ভগবানে কতি গুণে আনলে তা কাঙাগরে। গলাসাগো সেরকমে পানি এতি করিয়া দিয়াইলে, সেরকম উসিতে পিয়া পানি সিতে তলে থদিলে। উগো কাঙাগো। হান্তে গীতিস্বামী মানুরে মাতে তা, শিক্ষিতগই খেইতইতা কাঙালর সাদে বাসে বাসে। তে শিক্ষিতগো কুংগো, শিক্ষিতগইতে পুরে হাব্বি যেতা দুনিয়াহানর মাঝে ন্যায় অন্যায় এতা বিচার করতইতা। ও বিচারহান করানির কা বুলিয়া মানুগো শিক্ষিত অনা লাগেরতা। উহানলো আজি আমি হাবিয়ে বুলিয়া যে শিক্ষাবিদ ডক্টর কালীপ্রসাদ গিরকরে আমি সম্মান দেয়ার তা কিয়া বুলতে, তা উপযুক্ত শিক্ষা উহান পাসিল হান্তে, শিক্ষা উহান তার চিন্তাধারা উহান আসিল হান্তে, তা উরে উপযুক্তভাবে সমাজর সেবা করিয়া গেছে। কবিরাজ গোস্বামী গান করেছে উহান। উহানতে শ্রীচৈতন্য দেহ ত্যাগ করার পিছে তার শিষ্যরাংত কার্য করেছে হান। দেওয়ান, তা ভুল করলো হান, না শিষ্য তাই দিতে ভুল করলো হান। যে কোনো হান হইতে পারে না, তার কথা তো না জানে। উহান মি তুলে ধরেছি তা। আমিও সাহেব দেশু নাই। আর তোরা এখানে মাত্র দিতা। হ্যাঁ, দেশু সাহেব। আমাদের কালীপ্রসাদের সঙ্গে দূরে যেটা ক্যাসেট লুকুলিয়া। আনতে এবার এলাতে কই হানু স্বামী করেছেন? আনুমানিক। এরা সাধারণত, এরা মালা গান, জোহান, ওহান, কুন খান নিয়ে আসে লোকটা। কি হানু গান লোকটা? মই এরার মালা সম্পূর্ণ মিলে, এরার মালা তিন চার দিন করেছি মনে হয়। আমি লাস্ট সম্পূর্ণ মিলে দেশু হান, আর বিকে মিলিয়ে দেশু হান। লিরিক খান? লিরিক খান। দে, ওখানাত অনেক এলা আছে যেটা আগেকার দিনে বা আমার সমাজের সাথে এলা প্রচলিত নাই। যেমন শিব সঙ্গীত, মাতৃ সঙ্গীত, উদ্বোধনী সঙ্গীত, ওসব অনেক এলা আছে। উদ্বোধনীর মাঝে আনতে ইয়ের মাঝে আছে। উদ্বোধনীর মাঝে আছে। অখণ্ড ভারত। হ্যাঁ। ওখানে তুমি মাতৃ কথা হইলে, আমি হুরুন্দর মাতৃ পাবে। তুমি আসামর ভাত খেয়া মণিপুরর জয়গান গানা। ত্রিপুরার ভাত খেয়া, বাংলাদেশর ভাত খেয়া মণিপুরর জয়গান গানা, ওখান থেকে। ওখান থেকে এত টাকা। মানে মণিপুর আমার মা কিসাদে দিতে। আমার তা মা আগই, ভারত মাতা। আমার মাতৃ সেবা করে। মণিপুর বাংলা, আসাম বাংলা কিবা যত আছে ওখানে সখণ্ড ধারণা। ভারত জগ আজি দেহি আরতি হাবি কর মহামিলন রচনা। এই ওনার দেবতা। শুরু হওয়া পাঠশালা থেকে। আক্রম। না, আক্রম। না, কৃষ্ণ গান আছে আক্রম। আচ্ছা। অন্য তাতে রাখাল টাকরে নাচলু। কিন্তু মোর এই আনতে কৃষ্ণপ্রিয়া গার্লস স্কুল। ঔহানে তৃতীয় মানে থাইতে না দ্বিতীয় মানে থাইতে। মানে আজি বিয়ানেত্ত কালি বিয়ান বিয়া যত এলা আর হাব্বি শুনবরাং আছে। সুরর প্রতি পুরা জ্ঞান আছে। সম্পূর্ণ। তাহলে ত্রিতাল, কাহারবা, ঔতা আমি মাতে নারতৌ। আমার সামাজিক এলা ঔতা দিয়া। হান্তে আমার সামাজিক এলাত ঔতা প্রয়োগ না। ঔতা আছে হান্তে মি ঔতা নাং সব মাতে নারতৌ। ইমে কি সুর এলা দিলা, সুর ঔতা পিয়া তো নাং সব মাতে নারতৌ। হাই ঔ জ্ঞান মাতে লাগে, এলা গীতকার আগো অইতেগা বা এলা তালে করতে আইতে। ঔ জিনিস ঔহান। না, তবু নিয়ম হবা আছে যে আমি তো এলাতে আমার বাবা ডাকলা মানে। ডাকলা মানে, হবা ডাকলা মানে। তা ওজা দেবসিং নাই করে তা শিষ্য নাই। আমার কি। আর ওজা দেবসিং উপাদান ঔতা মেন জিনিস হচ্ছে বাবা নাম। ওজা দেবসিং হতে দৌ। দৌ, হ্যাঁ। ঔরে ঔ বইহানে, ঔরে ইহানে, 2 শতাব্দীহানে, ঔরে আগে নিলগাতা। মি নাও দিলুগো। হান্তে কিসা কিসা তা বেগত ধরা বেললো, ঔরে কৌ দেবো। বাস। বারো কিতা? কোন কথা? Matter is generally regarded as diametrically opposed to consciousness. In India also, this idea is found to exist in a few systems of thought. In some schools of Indian philosophy, on the other hand, matter is regarded as an evolute of energy, and in some others as an evolute of consciousness. For the convenience of our discussion, let us have a bird's eye view of the Indian theories of matter, which may broadly be brought under seven classes as follows. অর্থাৎ সাত ধরনর ভিউ উল্লেখ করিয়া মি মাতেরতা অনুরোধ। এমনে লেরিকহান না হান্তে কিহান দেনি মনে লেরিকহান না? মোর পয়লাকার লেরিকহানতে ইন ফিলোসফির Reflections on Indian Philosophy। হান্তে এহান ঔহানর লগে মিলতইয়া দেউরিতা Further Reflections on Indian Philosophy। অর্থাৎ ইন্ডিয়ান ফিলোসফি সম্বন্ধে আর অতিরিক্ত কিতা কিতা চিন্তা করেছি। এতা ফিলোসফির কথা নাই। এতা আরো ঔ ম্যাটেরিয়াল কজ বুলতে তারা ম্যাটার বুলে, কিন্তু এনার্জি মানে material cause, energy মানে শক্তি। শক্তি মানে জগতর material cause. মোর দ্বিতীয় কথাহান, আরাক আহান ইলতাই, substance and quality বুলিয়া আছে। যে কোনো সাবস্টেন্স আহান উল্লেখ করলে, ধরে ম্যাটার এহানর ভিতরে এই কোয়ালিটি আহান আছে। মি মাতুরিতাই না, সাবস্টেন্সে কোয়ালিটি আলাদা নাগই, সাবস্টেন্সে কোয়ালিটি থাকতে নাগই। সাবস্টেন্স বা কোয়ালিটি দুহানি তিলুয়াই reality, reality. Reality. মানে বুদ্ধ নবাব দল আলাদা করে দুহানি করছিল। তো অনেক পিয়ানো ছিল। Buddhist theory of not self। আত্মা নেই বুলে মাততারা ঔহান, আসলে বুদ্ধর কথাহান না। বুদ্ধ ইয়া করে, কিন্তু যে আত্মা বুলে আমার অদ্বৈত বেদান্ত, যে আত্মা ব্রহ্ম, নির্গুণ ব্রহ্ম, ঔগই আত্মা, বুদ্ধ মতে ঔহান। আর বুদ্ধিজমে বারো শঙ্কর বেদান্ত দুহানি মিলাতে হতো।